저는 메가입니다. 저는 엘리트입니다. 저는 좀스예요. 네. 근데 소개 안 해주시나요? 네. 아큐 스트라이크. 네. 준비 완료. 오늘 뭐 할 거예요? 준비하려. 준비하려! 빨리! 일단 저희는 AI 먼저 죽이고요. 그 다음에 저희끼리 술래잡기 할 건데요. 네, 아주 재밌게. 룰은 여기 자막으로 뜰 거지만 술래 빼고는 공격이 하면 안 됩니다. 포코 있고 코코라고요? 먹자 이제 나도 먹자. 코코. 상자 몇 개만 갖고 만다져. 여러분 가운데에서 상자 담수 좀 말아주세요. 늙은 백성도 싸운다. 다 같이 싸우지 맙시다. AI다. 안녕. 너무 불안해. 누가 배신할까봐. 야 때려. 솔저공원이 나 먹을래 제발. 외국 같아. 미안해 잘못했어. 안녕하세요. 야 나 하나만. 코코 나네. 안녕. 나 죽어야 되잖아. 야 저기 하나 있다. 야 저기 하나 끝에. 나 상자 하나만 주라. 야 저거 먹지 마 진짜로. 저거 하나 솔직히 먹지 말자 태연이 위해서. 나 저거 못 먹어. 뭔데? 뭐야 얘들아. 돌아가자 죽어 저거. 아니야 괜찮아. 너 피 있잖아. 뭐해? 아니 너 왜? 이거 트랩 있구나. 있잖아. 돈 주고 있어. 얘들아 한 대씩만 맞으면 안 되니? 안돼. 싫은데요. 안 돼. 10초 셀게 여기서. 잠시만. 10, 9, 8, 야 7, 그래도 이거 움직이는 게 낫다. 6. 야 너 공격하면 안 된다. 4, 야 그래야 그잖아. 2, 1 시작. 야 너네 공격하면 안 된다. 둥글게. 가! 둥글게 가라고 좀. 야 이거 깜짝이야. 아, 참. 둥글게. 야 강술래야. 일로 와. 매운 잡히고 있어. 어디 있을까? 너희 마지막까지 공격하면 안 된다. 어디 있을까? 얘 누구냐? 어디서 말이 들리는데? 저기 있구나. 야, 너 공격하면 안 된다고! 죄송해요. 야, 너 죽어. 너 반지 쳐주니까 죽어. 미안해. 이쯤에 뛰어. 어디 있을까? 아 미안해. 야! 알았어. 등 써도 돼. 알았으니까. 가만히 있게. 야 우리 마지막 사이다 영상 보여주자. 사이다. 살려줘. 고맙다 야. 민지 물대비. 일로 와! 못 일로 어디 있을까? 싶어 죽겠어. 어디 있을까? 괜찮아 그냥 독구름에서 죽어. 어디 있을까? 보고 싶어 죽 그다음에 늙은 백성준이 그거 하자. 네, 엘리트님이 술래. 그거 마지막에 알려줄게요. 이건 진짜 뭐냐? 여러분, 만약에 술래가 이기는 걸로, 도망친 사람이 이기는 건 뭘로 할까요? 아니 근데 술래가 당연히 그럼 이기지 않아? 맞아. 그러니까, 도망친 사람이 이기는 그런 규칙을 만들자. 그러면 죽여. 그럼 술래 우리, 죽여. 우리 이거 어때? 봐봐. 아니야 초코초코 먹지 말고. 근데 이러면 안 되는데. 이러면 애들 다 팀을 모을 텐데 어떻게 하면 이기는 걸로 할까? 마지막까지 살아. 얘들 어쨌든 한 번만 빨리 해요. 야, 맨 마지막에 살아남는 그래, 마지막에 1등이 이거 초코칩 쿠키 하나씩 먹기. 그래. 하나. ASMR 하기. 딱 하나. ASMR 하기. 시작. 이긴 사람. 그럼 제가 이번에 술래예요? 네. 마지막 한 명이 하나는. 이거 애플이 보자. 이거 어때? 한 명 마지막 술래랑 한 명씩 남으면 그때 1대1 까는 걸로. 야 AI 잠깐만. AI 겁나 아파. 저기 엄청 늙은 아파. 백성. 야 틱이 나 문다. 이 나를 문다. 뭐지? 미안. 야 나 죽는다 진짜. 끌어줄게. 와 살았다 겨우 살았다. 먹어 빨리 위에 있는 거. 야야야 쫄도 뛰어. 왜 때려? 나도 좀 먹고 싶어. AI 죽여. 어떡하냐? 야 돌순다. 뭐야 술전에? 안녕. 나 죽을 뻔했어 방금. 야 10초 세고 시작해 이제. 자 잠깐만. 야 마지막에 한 명. 죽이고 하자. 잠깐만. AI 죽이고 해. AI 야 5명 남으면 그때 시작. 잠깐만. 불곰이 왜 생각돼 저게? 아파 나 아파. 이거 아프냐? 안녕 얘들아. 10. 야 알려줄게.
마지막 한 명이 남은 사람이 야, 야 마지막 한 명 쓰지 마. 야 최후의 1인이 술래랑 맞짱 떠가지고 이기면 되는 거야. 아 그게 아니야. 그냥 마지막에 남는 사람이. 아니 술래 아니지, 맞짱 그러면 술래랑 맞짱 술래랑 맞짱 떠가지고. 떠가지고 술래가 이기면 술래가 이기는 거고 그 인간이 이기면 인간이 이기는 거야. 네. 인간이라니. 아 얘들아 우리 그거 하자. 궁 써도 되는데 술래한테 야, 데미지 주면 안 돼. 나 알았지? 공격 좀 해도 되냐? 아니 너 죽여버릴 거야. 야 얘들아 규칙 아니, 나 알려줄게. 이거 궁좀 아, 타지 마. 야 일반 공격하면 안 돼. 일반 공격 안 되는데 궁극기는 돼. 진짜 한 번만 야 공격할게. 궁극기 되는데 술래한테는 안 돼. 궁극기. 불 같은 건 도망치는 데 써야지. 한 번만 칠. 나도 공격할게. 엘프리모. 6, 5, 야, 나 한 번만 공격하자. 싫어. 알았어. 2, 1. 안녕. 나 보이는데 지금. 야왜 일반 공격해? 안 맞으면 돼. 안 맞으면 돼. 미안해, 잘못했어. 얼굴 끄는 순간 난 치기. 야 맞는다. 잘못했어. 만든다. 미안해 내가 어디 있는 거야? 어 잘못했어. 아, 불이 여기서 그좀 아, 여기 죽이는 게 아니니까 그렇게 좋지도 않네, 불이. 야, 최소한 튀는 게 가장 좋아. 튀는 거라면 좋은 거 생각났다. 나 칼 써야지, 튀는 거 하면. 아니, 왜 공격해? 왜? 안 찍었다. 안 찍었다. 미안해. 와. 슬래시 이거 하나 먹으세요. 아, 나 이미도 하나만 먹으면 안 돼? 안 돼요. 가위 대고 주세요. 하나만요. 여기 마이크에 대고. 감사합니다. 잠시만. 나 핸드폰이 나가. 근데 안 들을 거예요. 핸드폰이 나가버리면 다시 가는 중. 여러분 잘못하고 나갔어요. 다시 들어갈게요. 이건 진짜? 이번엔 노만주님이 술래입니다. 이거 하나만 먹으면 안 돼요. 안 돼요. 진짜 배고파. 안 돼요. 야! 까지 버렸잖아. 왜 저한테 야라고 하시죠? 아, 나 근데 나 솔직히 술래는 지금 안 하고 싶어. 빰빰빰 왜요? 나 하면 안 돼? 야, 그럼 이거 다음 차례다. 그럼 너 나갔다가 잠깐 다시 들어와봐. 저 미니하고 맞아, 그럼 나갔다가 다시 들어와. 왜? 아니, 그래야지. 이게 순서가 맞지. 아니, 아니, 그냥 너만 괜찮아. 먼저 하면 되잖아. 맞아. 그냥 먼저 해, 그럼. 아니야 괜찮다고요. 아니, 괜찮다고. 꼭 그렇게 맞춰야 하냐? 난 그래야지. 아, 나 혹시 나 이거 해볼까? 나 진으로 해가지고 그래, 안경 확 해가지고. 같이 죽게 해볼까? 내가 술래인데. 점점. 아 등 아파. 아. 이번엔 노사 써야지. 그래라. 아 나 이거 본계정이 아니어서 캐릭터가 지금 쓸만한 게 셸리밖에 없어. 빨리 시작해. 시작합시다. 네 시작합시다. 펜이네요, 쟤. 펜이 잡을 수 있어요. 장거리죠. 야 제시 좋을 것 같은데 은근히. 누가 팬이야? 저요. 카미. 아 야 우리 그냥 닉네임 말하기로 합시다. AI가 있네. 저가 죄송해요. 저 지금 렉 걸리고 있거든요. 네. 같은데? 나도 렉 걸리고. 얘들아 나 좀 저 렉 안 걸리는데 나 좀 보호해주세요 여러분. 지금 저 님을 구할 수가 없어. 님이 어딘지 몰라서. 늙은 백성 좀 보인다. 저 보호해주세요. 저 안 움직이죠 지금. 어, 대박하나. 근데 공격은 해 일반 공격은. 아, 그래요? 먹히자. 진짜네? 저기요. 야야 이거 누르니까 공격을 해. 정말. 야 너 왜 아직도 가만히 있어? 얘들아 나 좀 봐줘. 야너 움직이는데? 야 죽는다. 튀라고. 야 내가 갈게. 야 왜 걸로 가? 왜 걸로 가? 아, 야. 야 너 자살하냐? 아니 야 봐봐. 부족하지 봐봐, 냐고. 안 떠. 야, 나 다이너한테 죽었어. 야 나 안 떠. 야 잠깐만 나 나갔다 올게요. 나 관전할게요. 야, 나 죽는다. 야야야야야야야 거기 로사 살려줘. 야왜 자살을? 곰돌이. 뒤질 뻔했어. 야, 곰돌이 좀 때려. 아, 여기 니타가 여기 누구 있어? 좋구나. 야 니타 죽여. 야, 이거 팔 안 될 것 같다. 다음 판 합시다. 아 곰돌이 나본다. 곰돌이 아파. 오케이, 잡았어. 덤벼라. 야, 그냥 바로 해. 야, 태연아, 이거 아이템. 덤벼라. 나의 영원한 숙적. 나보다 피가 많군. 아니 상자가 많군. 야, 근데 맞짱하고 아. 있지 않아? 피가 달았다. 야, 야 잠깐만 나 진짜 9개만 채우게 해줘. 나만 나 물어. 나도 없어. 상자 6개잖아. 이겨라. 맞아, 가발라 물어. 없어. 가발라 물어. 이겨라. 술래져라. 솔져 이겨라. 야, 그냥. 오케이 군 찼고요. 이거 이길 수도 있다. 군 탔어? 잠깐만, 탔네. 오로 때려 부셔, 야. 59야, 군 탔고요, 저도. 59야, 군 탔고요. 에프리! 와, 프리덤!
빠빠빠빰. 빠빠빠빰. 자 이제 아. 초코칩 ASMR. 야 근데 이건 술래 아니었지 않아? 솔직히? 술래 맞았잖아. 아니 근데 이거 지금 거의 안 남았었잖아. 조용히 하세요. 그럼 다음 판에 나 술래 하면 안 되지? 네. 이제 너 아니야? 여기서 물타리터 가야 되겠어. 아까 물타리터. 나한 번만 더 하면 안 돼? 다 죽었는데 애들. 알았어, 너 한 번 더 해. 아직 메이크업다 뭡니까? 나 리타 할게요. 내가 리턴데요. 그러면 아, 실제 중복 되잖아. 아, 그래? 그럼 나 발리 할래. 인태가 친선이니까 그거. 야, 무슨냐? 안기모지? 야, 이모지? 영어 못하면서 안기모찌는 알아. 정확히 찌도 대트 2개를 발음했어. 빨리 준비 완료하세요. 준비하셨어요? 빨리 술래. 빨리 술래. 술죠? 빨리 하세요. 아 잠깐만 술래가 뭔가 이상한데. 이거 써야겠다 이렇게. 여러분 잠깐만요. 방해 금지 좀 할게요. 대우칼. 화가 없어요 여기. 보이네요. 갈까요? 아, 나 응아니였어. 응아니야 영어로 쓰고 있었는데. 잠깐만. 아니에요. AI가 나 공격한다. 야 술래한테 좀 많이 줘라. 만렙 기준이 그렇게 좋지가 않다. 진짜가 정말 미친 건데. 삐우했어만. 와, 가운데 상자 한 개밖에 없어. 야, 늙은 백성준 나 그거 주라. 아, 미안해. 괜찮아, 나 많았어 어차피. 그리고 지금은 술래. 야, 왜 나만? 야, 미안. 야, 너 왜 내 거 뺏어먹냐고? 저기 있어 저기 네가 먹어 저거 네가 먹어 저거. 야야야. 저거 네가 먹어 저거 네가 먹어. 그렇게 쫓아가다 밤새겠다. 야, 알았어 내가. 아이고. 야, 아이 컨트롤이 좀 이상해져가지고 미안해. 야. 아 미안. 야, 여기 로사 있었는데. 로사 죽일게 내가. 도와줘. 야, 잠깐만, 저기 니타 있다. 저거 죽인 거. 아, 다 나 누웠네. 죽었어. 야, 자, 저 상자 먹지 마. 상자 먹지 말로. 먹자 태연이 먹게 해줘. 나 죽었는데 한 번만 좀 더. 좀 이따 한 번만 더. 알았어. 우리 셋만 남은 거야. 우리 좀 이따가 자기장 뚫어주면 3대 1대1 하자. 그럼 내가 불리한 거 아니야? 노만두님 상자 몇 개예요? 야, 노만두가 불리하니까. 솔직히 내가 좀 불리하잖아. 그니까. 야, 왜 계속 쫓아와? 공격하자 야. 야 여기다 곰돌이 소환하면 치는데. 와, 피했다. 야 여기다 곰돌이 소환하면 이거 튀어. 노만두가 야 민준 싸우면 이제 저기요. 아니 민준 했어. 나 한 번만 공격해줘 알았어. 야, 뭐해? 아나 공 좀 채우자. 아니, 얘는 궁 채워서 시작해, 얘는. 공 채워서 시작해요. 얘들아, 모두 공채에서 시작할까? 아예 야, 너무 하지 말라. 야. 궁 채우지 말라. 다발럽으로 몇 대 공격하면 나 죽어. 야한 대만 때리면 공 채워주는데. 아니, 괜찮아. 나 이 스파이크한테 때릴게. 한 대 때려. 알았어. 한대 때려! 아, 왜 그래? 그래. 더블킬. 나 마비네. 야, 잠깐만. 스타트. 야, 그러면 노만두가 불리하잖아. 왜냐면 얘는 파워큐브 3에서 궁 채우게 해주는데 넌 왜 궁 채우냐고. 야 누가 술래야? 야 근데 누가 술래야? 알았어, 야, 시작한다. 야 누가 술래야? 1대1대1이야. 야! 시작. 나 근데 중. 야, 잠깐만 타임. 잠깐만 타임. 진짜. 오케이, 됐어. 야, 때리지 마봐. 늙은이부터. 야야, 너무 원이 좁은데. 시작. 늙은이부터 가자. 가 좋은 거잖아. 아유 미안. 뭐야? 끝났는데? 바로 끝났는데? 이제. 아 이제 나 다시 할래 이거. 아 기모찌도 뭐니? 안기 먹기. 시작합시다, 시작. 오케이. 빠빠빠빠. 야, 이거 지금 하고 있는 거 아니야? 나 불러야지. 방송 찍고 있는 거 아니에요? 맞아요. 맞아요. 왜요? 몰랐어요. 다른 거 할게요. 네. 자 준비하려. 뭐야? 이꾸요잇? 이구요. 이꾸요잇? 이구요. 데이지가 제일 좋아. 여러분 빨리 합시다. 야 이번엔 술래. 대육한. 나 아시메이코스타. 야, 두번 아시메이코스타. 야, 솔직히 술래 보호해 주자. 술래 할까? 야, 그러면 야,
야 술래하고 같이 다니다가 AI부터 죽이고 같이 하자. 야 늙은 백성주 치지 마라. 알았어. 이거 채우 끝나. 안돼 치면 너 추방이다. 안 쳤어. 야 시작해. 노만두면 시작 안 해. 야 너네 열심히 살아라. 그래. 난 죽으면 너네 간전할게. 알았어. 얘들아 죽지 말고 나 술래야. 야, 너 만두야 나 그거 내가 먹으면 안 될까? 야 나 노만두 있다. 안녕. 안녕. 내가 뒤에 가서 먹을까? 아니다. 너가 뒤에 가서 내가 이거 먹어라. 먹을게. 양님 착하니까. 그래 내가 뒤에 거 먹을게. 나도 갈래. 미안. 야야야 나 죽이지 마. 나 죽이지 마. 제발. 야 태연아 나가. 나 저거 막힌다고. 아 저 부숴. 나 죽이지 마. 땡큐. 야 나 따라와. 만두야 나 따라와. 알았어. 아니 너 말고 노만두. 알았어. 노만두 따라오라고. 밑에 있는 거 한 알았어. 개짜리 먹어. 땡큐. 야 니타 빨리 독금 줄어들어. 야 나 이거 되게 느리거든 지금. 안돼. 아 부록 잡아. 야 잠깐 못 먹어. 야 그냥 너 어차피 못 먹어. 죽을 뻔했어. 곰쟁이야. 잡아야 돼. 부록. 야 니타 내가 맡겨줄게. 죽으라고. 키라고 너 죽는다고. 야 감히 어. 내 친구를 웃겨? 야 이 니타야. 야 이 포도기. 야 지금 야곰 다구리 당했어. 얘들아 이제 내 술래한다. 숨어라. 잠깐만 나 잘못하고 점프 뛰었단 말이야. 야 궁 좀 써. 야 궁 있냐? 나 궁 없어. 궁 좀 채울게. 그래. 조금만 때려. 야 그만 때려. 그만 때려. 야 병장을. 야 궁 썼다. 야 지금부터 시작해. 궁 썼다. 우리가 더 유리해. 시작. 중간에 내가 다 모이면 되지. 모두 내가 만약에 노만두를 죽인다면 하지 마. 하지 말아줄래? 수고이. 하지만 자기장이 줄어들면 어떡해. 자기장이라뇨. 왜 나만 쫓아오냐고. 우리 수고. 네가 엘프리모잖아. 엘프리모. 아니 나만 쫓아오냐고. 자 우리. 너 때려버린다. 에이 아깝다. 앙 피해버리기. 나갔네. 잘 죽어라. 제이나 끝내. 이제 끝내도 야 잠깐만 타임. 나 궁 좀 채우고. 싫어. 아야 궁 채우고 있어. 내가 궁 쓸게 내가. 알았어. 나궁안 써 어차피. 근데 어차피 야나 궁 채워야지. 너 7개고 나 4개잖아. 궁 맞아. 써 일단. 아니 궁 쓰라고 일단. 누구나 진짜 자기장 바깥으로 나갔다. 아 괜찮아 쓰라고 그냥. 그래 그랬어. 잘 가. 야 지금이야 공격해. 아 잠만 이건 아니지 솔직히. 야 타임. 아이. 야 조용히 얘들아 조용히. 개빡쳐. 자기장 나갔을 때 죽여버릴 거야. 있고요. 얘들아 빨리 하자. 한판 이한판 뭐라는 거야? 대우파님 초대했는데요. 네야 우리 야야야 올라가는 거 그냥 올려. 왜 욕 썼어? 어. 와. 신고해. 야 부적절리 생일로 신고했어 나. 고운 말 뭐였지? 고운 말 바른 어 말. 뭐야 얘 고운 말 바른 말. 씁시다. 빨리. 아 바른 말 고운 말지 고운 말. 아 바른 말. 맞다. 바른 말. 여러분 합시다. 근데 왕이가 이번 누구야? 술래는 제가 하겠습니다. 제육하네요. 야 제육하는. 빨리. 이번 술래는 나다. 이번 술래는 나다. 이번 술래는 나다. 이번 나는 안 술래는 하네. 나다. 특이하게. 시작해버렸어 어떡해. 나는 특이하게 안 이번 하네. 술래는 에이, 나다. 프리모로 이번에도 다 죽여버려야지 반칙으로. 안돼 반칙 안 됩니다. 그럼 반칙하면 신고할 거야. 튀겼어. 야 중앙 내가 턴다. 알았어. 나 중앙 너 어디 있는지 알아. 나 그 발리 보이지? 어 발리 터지는 나 발린데. 겁니다. 어. 야 잠깐만 AI. 야 이럴 수 있잖아. 됐어. 야 나 상자 좀. 나 상자 없어. 내가 상상 있는데. 아나 노만두. 하나밖에 없어. 저거라도 먹고 싶은데. 야 저 AI 죽여. 야이 포코야. 내 거 빨리. 야야야 나 이거 내가 까줘. 죽여줄 테니까. 야 하지마. 나야. 먹지 않는다. 나 안 하고 싶어. 프리모 뭐야? 야 쟤 죽여. 쟤 AI. 아니 나 왜 죽이냐고. 포코 죽여. 야. 왜? 야 만대 우리 팀 먹어서 쟤 죽이자. 아 나.
아 진짜 나 왜 죽이냐고. 만대 기다려. 야 할 말은. 야 상자 먹을 시간 주지 마. 만대 가운데로 가. 가운데로 가. 다 발라보라. 야, 좀 잡아줘. 대체 AI 먼저 죽여. AI 먼저. 죽여. 야, 너 왜 날 죽여? 야 죽여. 야 이거 야 너 내가 대신 죽여줬는데. 아, 그래. 아, 미안해. 아, 노미를 뒤졌어. 미안해. 다음 판에. 야, 이거 뭐야? 왜 그래? 왜 그래? 아, 뭐야? 야 다음 술래 나 할게. 야, 이거 여기 쓰레기통 있는데. 야 앵글 니형 들어왔는데? 야 하지 마. 개웃기네 지금 방금. 잠깐만. 나 관전 들어갔어, 혹시. 나좀 먹자 이거 하나만. 잠시만. 왜 내 형이 있냐? 공부하려. 이게 어디서? 사람 더 먹자. 나 궁금해. 너 위험해, 뭐. 공부하려서 빨리 하자. 아, 나 하이퍼베어로 바꿔야지. 헬퍼베어가 뭐야? 하이퍼베어보다 공부가 나가 낫겠다. 너와 나의 영재 꼬지. 준비 완료. 야, 저걸 그냥 덮어버리면 어떡해. 이거 덮었어, 이거. 왜요? 나 그냥 술래 안 할래. 재미없어. 오케이. 레오나랑. 레온으로 은신 써가지고. 야 레오나는 손 칠게. 레온 죽이면 되잖아. 아니 분노가 안 된다고. 제육칸. 안녕. 야, 공격하지 마, 공격하지 마. 상자 내가 버릴 거야. 야 이거 내가 볼 거다. 내 거인데 이거. 야야야 니차 때린다. 살려줘 한 번만. 나 저거 먹을래. 그래. 잠깐만, 잠깐만. 야 저거 먹을래? 저거 먹을래? 아 AI였구나. 야 AI 죽여. 야, 이 공 좀 잡아봐, 누가. 안 잡아줄 거? 왜 나 따라와? 포도기. 아 포동이 날라온다. 포동이 날라온다. 미쳤어. 야이. 아, 미안해. 맞춰서 미안해. 나 모여. 야 뭐야? 야 시작한다고 할게 현철아. 야 나 궁 좀 쓰자. 야 노만도 노만도. 노만도 방금 나가서 죽어줬으면 좋겠다. 여기요 능글베스 나 한 번만 공격할게. 왜요? 아, 왜 때려. 나 이거 공 좀 채우려고. 나 공 못 쳤는데. 못 채웠는데. 나 그럼 때려. 알았어. 나 때릴 애가 없는데. 여기야. 살려줘. 야 저기 니타 있어. 니타 있다고. 아, 미안해. 공격했어, 미안해. 미안해. 이게 뭐야? 미안해. 야, 나 뭐야. 안녕. 뭐야. 죽여버리시. 곰돌이 소환했다. 왜? 에이. 아 왜 나 때려? 곰돌 때려야지. 개웃겨. 이렇게 곰돌이 죽였고. 나 진짜 아 왜 나 때려? 왜 나 때리냐고? 왜 나 때리냐고? 아 나 말고 더 맛있는 데 있다고. 오케이 나 말고 나도 말고. 미타 일로 와봐. 아, 때리지 마. 왜 때리냐고. 나 붙여주려고. 아, 진짜. 아니. 왠지 풀렸는데? 나 말라 그래 죽인다. 잘못 때렸어. 잠시만. 지들끼리 다 잡아 진짜. 야 오토 했으니까 그렇게 되는 거 아니야. 야 이런 진짜 1시간 50분 동안 때리고 죽었잖아. 잠깐만. 야 1대1 준비해야지. 야 다발업으로. 야, 그렇게 따지면 내가 아까 자기랑 밖에 나갔는데 네가 죽였잖아. 야 나 이번엔 술래할래. 아니 야너 오토헤이로. 야 오토에 다쳤어. 아니야 미안해 나 오토헤이로 공 쐈는데 너 화났어. 야 내가 먼저 죽었어. 가자. 여러분, 이제 막판 할까요? 내가 술래할게. 야, 너무 많이 했다. 내가 그래, 술래할게. 막판 할게. 내가 술래할게. 알았어. 하이스 할까요? 아니야. 하이. 준비하세요.
야 내가 술래. 준비하세요. 내가 할게. 준비하세요. 초코칩 먹었니? 너뭐 써 지금? 야 누가 술래요? 누가 술래요? 야 씨. 제발 나가서 술래 또 나가서 뒤지시기. 야 잠깐만 나 저거. 야 만두야 나 내거 하나 먹을래. 뒤에 내가 먹을래 뒤에. 하나. 이제 하나. 씨발 내가 먹을 거야. 하나 나눠서 너 먹자. 술래는 없어도 된다고. 그래 나 때리자. 아 미안해. 그래. 야 AI 죽여. 야 AI 죽여. 왜 때리냐고. 미안. 아야. 야 다시 해. 솔직히 다시 해. 제리가 나. 아이. 야 잠깐만. 야 다 나가. 내가 다 나가. 얘들아 왜 그래? 나 죽었어. 내가 죽었어. 야 잠깐만 나가기 버튼이 없는데? 어떻게 된 거야 그거? 자살의 독구름에. 맞아. 야 서로 때려. 나 얘 죽이고 나갈 거야. 아야 자살해. 잠깐만 마지막 한 번만 죽여. 안돼 자살하라고. 자살하라고. 아 이거 죽어서 좋겠어. 아니 그만 좀 해. 야 신고해 다 같이 신고해. 그거 하자. 야 완전 들어갔다. 빨리 나가. 잠깐 들어가자마자. 먹는데? 이거 어떻게 하면 싫어. 정말 진짜 뭐야. 신고. 이미 신고되었습니다. 야 끝내라. 똥매수 더블 신고할 거야. 야 끝내. 야 관절 왜 뜨냐 아직? 시작해 전투 준비 완료해. 전투인데? 나 나가버렸다. 야 나가버렸어. 아 여러분 초대해줘. 아나 하이퍼웨어가 이거. 초대해줘. 뭐야 사람 같았어. 아이 끝나고 여자친구 초대볼이 뭐야? 빨리 해 빨리 준비하려. 준비 완료. 마지막으로 만두님이 쓰려고 끝낼게요. 나 안 했는데. 야너 그러니까 너 뭐 신고했지 너. 뭐 신고했는데 얘. 아니 야 빨리 해. 빨리 하자. 빨리 해요. 가봐라고. 메가님. 메가님이란다. 우주님. 널프 뭐야? 다시라. 아 빨리 준비하려. 왜 준비하려? 너가 하는 거야. sorry. 마지막 술래 누군가요? 이분이요. 만두님이요. 그 좀비님이요. 만두짱님이요. 좀비님 아니에요? 저기요 그거 내가 먹을 거야. 가만히 있어. 야 백성준. 그거 내가 먹을 거야. 나 이거 먹을게요. 알았어 내가 먹을게요. 아 왜 공격해? 아니 내가 먹는다고 했잖아요, 님. 뒤에 있는 거 내가 먹을 거예요. 중앙 거 내가 먹을 거임. 진짜 내가 먹을 거라고 했잖아요. 왜 싸우세요? 야 저희 그러면 2개 있는데 내가 그냥 먹을게. 에이, 참. 미안해. 아니 왜 때리냐고. 미안해. 잘못했어. 야 이거 때리라고. 좀 있다. 5개. 틱이다 틱 잡자. 미안해 너 때릴 뻔했어. 때리면 큰일 나. 틱이다 잡자. 틱 내가 잡았어. 부시 체크. AI 몇 명 남았냐? AI 찢어. 뭐 먹을 거야? 오케이. 우리 이제 우리만 남았는데. 야나 궁 좀 채우게 좀 때려주실 분. 잠깐만 백성준님 저 백성준님 좀 때릴래요. 내가 미안한데. 한 대면 돼요 백성준님. 네. 어딨어요? 야 나도 한 대만. 됐어요. 저도 한 대만. 안 돼! 나 너 궁 쏘서 죽인다. 시작할게요. 그래, 그래. 노만도 때려요, 노만. 히트 세지 말고 하세요. 알았어. 갈까? 걘 틀렸는데. 엄청 싸운다. 따라가는 거. 네. 야 뭐해? 오지 말라고 이 뜻이야. 오지 말라고. 미안해. 뭐야. 잘못했어. 야 이거 오지 말라고. 왜 나 맞춰? 알았어 미안해. 저기요? 쟤 죽는다지. 안 죽죠? 어차피 거기 있어봤자 튕길 수밖에 없죠? 죄송해요. 와 구수면 안 되지. 미안해. 야 왜 안 돼? 작동이 안 돼 이게. 잘못 들었어요. 안녕. 못 나. 안녕. 잠깐만요. 사위는 나가버렸다. 야
야, 너 마- 다이얼업으로 가만히 있어. 나 늙은 백성. 늙은 백성도 죽이면 그 다음에 저 바로 죽이면 안 돼요. 알았어. 야, 근데 다발라보라가 더 세. 야, 잠시만 너 나와. 님 필살기 좀 써봐. 야, 근데 니들 왜 안 싸우냐? 어차피 쟤 저렇게 죽을 거야. 죄송해요. 죄송해요. 와. 죄송해요. 야, 잠깐만, 왜 렉이 걸려? 다발라보라가 왜 일이 달성했다고 렉이 걸려? 개꿀이다. 야. 미안해. 야, 끝내자 영상. 네, 이제 잠깐만요. 여기요. 야, 늙은 백성용 강등. 여러분, 상자, 아임으로 2,000개 됐는데. 여러분, 상자 깔을게요. 여기서 뭐 나오겠지. 아, 저기 왜 거짓말하냐고. 나오겠지 설마. 안 나올 수도. 계속 가. 여러분 이제 끝내도록 할게요. 진짜 이제 마지막 하고 한 번에 다 캐. 잠깐만. 여러분들 근데 저번 영상 얘기했듯이 플랜은 언제 올라가나요? 이제 나와요. 아 이거 진짜 안 나오면 진짜 아, 네. 점점 숫자가 늘어질 때마다 이 마음이 쫑글쫑글하네. 아 진짜 안 나오네? 스타파워 나오면 좋겠다. 스타파워 얘가 고레벨이 아직 아니잖아. 마음 졸려. 오늘 너무 게임 많이 했어요. 맞아. 그러므로 오늘 저녁에 하지 말까? 잠깐만. 그러면서 하시는 1인 아무것도 안 나온다. 아 우리 너무 게임 많이 했어. 아 티켓 완전 많이 나오네. 여기 몇 시간 놀았지? 난 주말에 한 3시쯤에 한 거였어. 진짜로 안 나와요. 진짜 안 저기요, 나오네. 6시쯤이거든요. 저기요, 회사. 안 나오면 또 유튜브 가기야. 진짜로. 진짜로. 진짜. 한 마리까지 나오는데. 영웅 다 있나? 영웅 다 있나? 아니, 하나만 있어요. 10만 있으면. 진짜로 나왔습니다. 와. 와 이게 나머지 하나는 모아도 살할게. 여러분, 여러분 슈퍼셀이 유튜브 가게 하도 안 나오니까 하나만 도와줬나봐요. 특히 마지막에. 여러분, 그럼 안녕.